반갑습니다. 구름이네 다육이 일상입니다. 오늘은 비가 오는데도 불구하고 지금 우산을 쓰고 친구랑 지인 댁에 아주 멋진 구경을 하고 있어요. 이 첫 번째로 클레마티스가 너무너무 곱게 지금 당겨지고 있네요. 빗방울 맞아서 더 예뻐요. 막 피어나고 있죠. 어린 송이가, 꽃송이가 너무너무 사랑스러워요. 줄기가, 새순이 두고두고 필 것 같아요. 이 봉오리들 보세요. 어머나. 너무너무 예뻐요. 지금 빗방울이 떨어져서 카메라에 막 붙고 있는데. 행복한 시간 될 것 같아요. 너무 예뻐서 한 번 더 봅니다. 오, 요 옆에 하얀 꽃들은 대문자처럼 어디서 주워들은 풍월로 대문자 초가 아닌가 제가 생각해 보네요. 하얀 색깔이랑 짙은 빨강색이 어우러져서 더 이쁜 것 같아요. 세상에 백화등이 이렇게 예쁘게 지금 여기는 산 위쪽이라 이제 막 피어나고 있어요. 여기 인동초. 인동초가 또 너무 예쁘게. 요즘은 이 옛날에 전통 원종 인동초보다 이 인동초를 정원에 많이들 심으시더라고요. 색감이 너무 곱고 향기도 끝내줍니다. 아주 와, 너무 예뻐요. 이렇게 예쁠 수가 없어요. 빗방울 맺힌 모습이 이렇게 줄기를 쭉쭉 뻗어가면서 자라고 있어요. 이거는 지금 봉우리가 맺혀서 정말 예뻐요. 향기 좋고 백화등이 뒤에서 받쳐주고 있죠. 향기에 색감에 정말 예뻐요. 이 인동초가 이파리마다 맺힌 이 물방울들이 보이시나요? 이 꽃도 예쁘지만 이 빗방울을 머금고 있는 모습이 너무너무 아름답습니다. 아, 백화등. 인동초랑 이게 찔레꽃이 엄청 지금 맺혀 있는데 꽃을 못 봐서 아쉽네요. 다음에 또 한번 올 기회가 있을지 싶네요.
예술이네 예술. 내 생각을 안 하네. 네가 바쁘지 내가 바쁘나. 귀에 젖은 마가렛입니다. 페랭이 꽃도 요 색감도 참 예뻐요. 핑크 색깔도 예쁘지만 이 페랭이 꽃 이 색감이 너무 예뻐요. 이 페랭이 꽃 색감 좀 봐라. 뿅가네 뿅가.